ท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันอาทิตย์ตี้ 23 เดือนสิงหาคม พุทธศักราช 2563 วันนี้เป๋นวันเดือน 12 เหนือ ออก 5 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ 23 สิงหาคม ตี 3 กับ 15 นาที มาปะมาปบญาติโยม ต้านสาธุชน ท่านผู้ฟังตังหลายแถมเจ๊านึ่ง ก่อนอื่นนั้นขอเจิญทุกท่านได้ไหว้พระ แล้วก็ฮับปอน เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน พร้อมแล้วไหว้พระพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยายนั่งต๋ามสบาย ต่อนี้ไปเจิญญาติโยมต้านตังหลายได้ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ ได้ไหว้พระ ได้ฮับปอน ก็สบายใจ๋ดีแล้วบ่ โล่งใจ๋ดีแล้วเนาะ หลายท่านก็ตื่นขึ้นมาตั้งเมื่อตี 2 ป๋าย ตี 3 จับเวลา บางท่านก็ยังบ่ตื่นเน่อ บ่ตื่นขึ้นมาเตื้อ เนื่องจากว่ายังเจ๊าอยู่ แต่ก็เปิดวิทยุฟัง นอนฟัง บางท่านก็เตรียมตั๋วตี้จะไปก๋านไปงาน เดินทางไปต่างจังหวัด อยู่ตี้ไหนตังใดก็ฟังกั๋นไป ญาติโยม ต้านสาธุชน ท่านผู้ฟังตังหลาย เวลาแห่งก๋านประพฤติธรรม เป๋นเวลาตี้มีคุณค่าต่อตั๋วเฮา ต่อโลก ก๋านสร้างสันติสุขหื้อเกิดขึ้นแก่โลก บ่ใจ้เรื่องเพ้อฝัน เป๋นสิ่งตี้เป๋นไปได้ ถ้าทุกคนนั้นเข้าใจ๋ธรรม เข้าใจ๋ความจริงของชีวิต เพราะธรรมะมีอยู่ในตั๋วของเฮากู้คน แต่เฮาบ่จ้างตี้จะเอามาใจ๊ บ่ว่าจะเป๋นชนชาติไหน เจื๊อจาติใด ศาสนาใด เผ่าพันธุ์ใด ก็ได้จื้อว่าเป๋นมนุษย์ เพราะมนุษย์กู้คนสามารถเข้าเถิงธรรมะได้ โดยก๋านฝึกใจ๋หื้อหยุดนิ่ง เมื่อเข้าเถิงธรรมะแล้ว ความสุข ความบริสุทธิ์ ความเบิกบานก็เกิดขึ้น จิตใจ๋ตี้ มีเมตต๋า จิตใจ๋ตี้เอื้อเฟื้อเผื่อแผ่ ก็จะแผ่ออกไป กลั่นบรรยากาศทุกสิ่งทุกอย่างรอบตั๋วหื้อสะอาดบริสุทธิ์ขึ้นมา จ๋นกระทั่งคลุมไปทั่ว แล้วก็ในเวลาบ่เมิน ก็จะเกิดสันติสุขเกิดขึ้น ญาติโยม มีภาษิตกำสอนบทนึ่ง ปรากฏเป๋นบาลีว่า จะเฉทนัง อังคละวสะเหตุ อังคังจะเชชีวิตัง ลักขมาโน อังคังธนัง ชีวิตัญจาปิสัพพัง จะเชนะโร ธัมมมนุสสรันโต แปลว่า พึงสละทรัพย์เปื้อรักษาอวัยวะ พึงสละอวัยวะเปื้อรักษาชีวิต เมื่อหันประโยชน์สูงสุด พึงสละอวัยวะและชีวิตเปื้อรักษาธรรม คือความถูกต้อง ธรรมะ องค์พระศาสดาพระสัมมาสัมพุทธเจ้าของเฮาพระองค์เป๋นแบบอย่างตี้ดีงามในก๋านเสียสละ ในสมัยตี้พระองค์ได้สั่งสมบุญญาบารมี บำเพ็ญเพียรเป๋นโพธิสัตว์เจ้า บางจาติก็ยอมสละแม้กระทั่งจีวิต เปื้อจะได้มากับกำว่าธรรม ธรรมในตี้นี้ก็คือธรรมะ ธรรมตี้เป๋นกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงบริจาคดวงต๋าเป๋นตานนักกว่าดวงดาวบนต๊องฟ้า ทรงเอาศีรษะเป๋นตานนักกว่าหน่วยบ่าป๊าวทั่วชมพูทวีป ทรงสละเลือดเป๋นตานนักกว่าน้ำในมหาสมุทรตังสี่ ทรงสละเนื้อเป๋นตานนักกว่าแผ่นดินนี้ เป๋นสิ่งตี้ใผๆ ยากจะทำได้ เพราะน้ำใจ๋ของโพธิสัตว์เจ้าแต่ละองค์แต่ละองค์นั้นยิ่งใหญ่ จะยอมสละทุกสิ่ง เปื้อตี้จะได้บำเพ็ญเพียรในก๋านบรรลุเถิงสัมมาสัมโพธิญาณ พระองค์ได้สอนเกี่ยวกับก๋านเสียสละว่า ในคราวในครั้งตี้จ๋ำเป๋นต้องสละบางสิ่งบางอย่างเปื้อฮักษาบางสิ่งบางอย่างไว้ ก็หื้อเรียงลำดับในก๋านเสียสละไว้ดังนี้ หื้อสละทรัพย์เปื้อฮักษาอวัยวะ เพราะทรัพย์สินเงินทองเป๋นของนอกก๋าย เสี้ยงไปหมดไปก็หาใหม่ได้ หื้อสละอวัยวะเปื้อฮักษาชีวิต เพราะชีวิตเป๋นสิ่งสำคัญ บางทีก็ต้องสละอวัยวะบางส่วนบางชิ้น เปื้อจะฮักษาชีวิตส่วนใหญ่ ชีวิตมีค่าต่อก๋านสร้างบุญสร้างบารมี แม้จะต้องสูญเสียอวัยวะบางส่วนไป ก็หื้อฮักษาชีวิตเปื้อเป๋นก๋านสร้างบารมี เมื่อหันคุณค่าประโยชน์อันยิ่งใหญ่ ก็หื้อสละทุกสิ่งอย่างเปื้อฮักษาธรรมนี้ไว้ แม้จะสูญสิ้นสูญเสีย แต่ธรรมะบ่สิ้นสูญ หื้อเอาชีวิตเป๋นเดิมพัน เปื้อจะได้มาซึ่งอมตะธรรมขององค์พระสัมมาสัมพุทธเจ้า ถึงแม้เลือดเนื้อจะเหือดแห้งหายไป เหลือแต่หนังเอ็นกระดูกก็ต๋าม ถ้ายังบ่ได้บรรลุเถิงธรรมก็บ่ยอมตี้จะลุกจากตี้นั้น บ่ละจากความเปียร บางทีก็จะยอมต๋ายไปเลยก็มี ท่านผู้ฟังญาติโยม ท่านสาธุชนตังหลาย ในสมัยแต่ก่อน จาวพุทธ คือพุทธศาสนิกชนนี่ เป๋นผู้ตี้ใฝ่ในก๋านฟังธรรม เขาฟังธรรมตลอด บางท่านก็เถิงขั้นตี้จะยอมสละทุกสิ่งทุกอย่าง แม้โจ๋รจะเข้าบ้าน จะมาลักขโมยสมบัติไปก็บ่มีความสะทกสะท้าน บ่ยอมหื้อเสียโอกาสในก๋านฟังธรรม เพราะหันว่าก๋านได้อาบน้ำฟังธรรมนั้น ก๋านได้ปฏิบัติความเปียร เป๋นทรัพย์ตี้ประเสริฐกว่าโลกิยทรัพย์ตังหลาย เรื่องราวนี้เป๋นอย่างใดก็ลองฟังกั๋นไปดังต่อไปนี้ เรื่องมีอยู่ว่า มีโยมอุบาสิกาท่านนึ่ง ใค่ฟังธรรมจากพระอันเป๋นลูกบ่าว พระลูกชาย พระลูกบ่าวนี้จื้อว่าพระโสณกุฏิกัณณะ เพราะได้ยินว่าพระลูกบ่าวเกยแสดงธรรมเฉพาะส่องหน้าพระพักตร์พระพุทธเจ้าเต้าอั้น พุทธองค์ทรงอนุโมทนา แม้เตวดาก็อนุโมทนา เมื่ออุบาสิกาท่านนี้ได้ยินข่าวว่าพระลูกบ่าวจะมาแสดงธรรมตี้ใก้บ้าน คืนนั้นก็เลยตั้งใจ๋จะไปฟังธรรมหื้อได้ เมื่อเถิงเวลา เธอก็ปาบริวารไปฟังธรรม เหลือก้าแม่ญิงคนฮับใจ๊เฝ้าบ้านเพียงคนเดียว บ้านของอุบาสิกาท่านนี้ล้อมด้วยก๋ำแปงเจ็ดจั๊น มีซุ้มประตู๋เจ็ดซุ้ม แล้วก็เลี้ยงหมาตี้มันดุดุ สุนัขดุดุ หมาสวกๆ ไว้ทุกประตู๋เฝ้าไว้หั้น เมื่อหมู่โจ๋รสืบทราบฮู้ว่าอุบาสิกานี้ปาบริวารไปฟังธรรมตี้วัด โจ๋รก็เลยปากั๋นขุดอุโมงค์เข้าไปในบ้านของเธอ หัวหน้าโจ๋รก็ไปดักรออยู่ตี้ประตู๋วัด ตั้งใจ๋ว่า ถ้าอุบาสิกาฮู้ว่าหมู่โจ๋รบุกเข้าไปในบ้าน เธอจะต้องรีบกลับบ้าน หัวหน้าโจ๋รกับลูกน้องแถมส่วนนึ่งก็ดักรอตี้จะฆ่านางตี้ประตู๋วัดนั่นเอง เมื่อหมู่โจ๋รขุดอุโมงค์เข้าไปเถิงบ้านแล้ว ก็เปิดประตู๋ห้องตี้เก็บสมบัติ ขนเอาแก้วแหวนเงินทอง สาวใจ๊หันใส่โจ๋รเข้ามา ก็เลยแอบไปบอกหื้ออุบาสิกาท่านนี้ตี้อยู่ในวัด ตี้ก่ำลังฟังธรรมจากพระลูกบ่าวอยู่ตี้วัด แตนตี้เธอจะฮ้อนอกตกใจ๋รีบกลับบ้าน กลับบอกหื้อสาวใจ๊ว่า ใผจะขนเอาอะหยังไปก็ขนไปเต๊อะ ฉันจะฟังธรรม อย่ามาทำหื้อเสียอารมณ์ในก๋านฟังธรรมเลย เมื่อหมู่โจ๋รขนสมบัติจากห้องนึ่งไปแล้ว ก็เปิดห้องตี้เก็บสมบัติแถมห้องนึ่ง สาวใจ๊ก็เฮ่งกูลีกูจอ เป๋นหน้าแหต๋าแห ไปบอกหื้อเจ้านายอันเป๋นอุบาสิกานี้ครั้งตี้สอง อุบาสิกานี้ก็ฟังแล้วก็อู้เหมือนเดิม บอกหื้อสาวใจ๊ปิ๊กไปก่อน บ่ใส่ใจ๋เกี่ยวกับแก้วแหวนเงินทองหมู่นั้น อยากจะฟังธรรม เหมือนกับบ่มีอะหยังเกิดขึ้น หมู่โจ๋รขนเงินทองอันมีก้าออกจากบ้านของเธอจ๋นหมด สาวใจ๊ทนบ่ไหว รีบไปบอกเจ้านายแถม อุบาสิกานี่ก็เกิดความรำคาญ ก็เลยดุด่าต่อว่า เจ้าอย่ามารบกวนฉัน รบกวนฉันหลายครั้งแล้ว ทำหื้อฉันฟังธรรมบ่ต่อเนื่อง โจ๋รจะขนอะหยังไปก็ต๋ามใจ๋เต๊อะ ฉันจะฟังธรรม ฝ่ายหัวหน้าโจ๋รได้ลักฟังอุบาสิกาอยู่ ก็เกิดความเลื่อมใส ความเลื่อมใสในใจ๋อย่างท่วมท้น ในความเด็ดเดี่ยวแน่วแน่ของเจ้าของทรัพย์เจ้าของบ้าน ก็เลยกึ๊ดว่าถ้าหากหมู่เฮาเอาทรัพย์ของคนนี้ ผู้มีคุณธรรมตี้สูงนี้ไป สายฟ้าจะฟาดก๋างหัวเฮาแน่ หัวหน้าโจ๋รก็ปิ๊กไปบอกลูกน้อง เอาปิ๊ก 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 อินดูเปิ้น ลูกน้องต่างๆ ก็งง แต่ก็เจื้อกำหัวหน้าสั่ง ปากั๋นขนเอาสมบัติหมู่นั้นปิ๊กเข้าไปสู่ตี้เดิม หมู่โจ๋รตังหลายตึงหมดก็ เป๋นอย่างใดหัวหน้าเฮาเถิงออกกำสั่งอย่างอี้ ไปตวยหาหัวหน้าตี้วัด ก็ไปหันใส่อุบาสิกาฟังธรรม หมู่โจ๋รก็นั่งฟังธรรมไปตวยกั๋น เป๋นจาใดเจ้าของทรัพย์เถิงฟังธรรม แล้วเถิงวางสละทุกอย่าง เมื่อไปเถิงวัด หมู่หัวหน้าโจ๋รกับลูกน้องบริวารต่างก็ฟังธรรมตลอดทั้งคืน จ๋นกระทั่งเลื่อมใสในพระรัตนตรัย โจ๋รตังหลายก็เข้าเถิงไตรสรณคมน์ ขอบวชเป๋นภิกษุในวันเจ๊าวันนั้นทันที หลังจากนั้นก็ปากั๋นสำเร็จธรรม ส่วนอุบาสิกานี้ได้เป๋นโสดาบัน ท่านผู้ฟังญาติโยม จากเรื่องราวตี้เล่าหื้อท่านผู้ฟังตังหลายได้ฟังนี่จะหันว่า ถ้าเฮาฮักษาธรรม ธรรมนั้นฮักษาเฮา ธรรมะย่อมฮักษาผู้ประพฤติธรรม แม้จะสูญเสียทรัพย์สมบัติเต้าใด โดยตี้เฮาบ่ต้องไปคำนึงเถิงอุปสรรคอันใด อันนี้ญาติโยม อันนี้เป๋นอุบาสิกา แต่ถ้าเขาเลิกฟังธรรมแล้วก็ปิ๊กบ้าน นอกจากบ่ได้เป๋นโสดาบันแล้ว ดีบ่ดีก็จะมาโดนโจ๋รฆ่าต๋าย บ่ได้ตึงโลกิยทรัพย์ โลกุตตรอริยทรัพย์บ่ได้ละ แต่เพราะว่าตั๋วเขาปักใจ๋แน่วแน่ในก๋านฟังธรรมอันประเสริฐ บ่ยอมหื้อโจ๋รมาป้นใจ๋ นะ ศรัทธาญาติโยม เถิงแม้จะเอาทรัพย์สมบัติไปก็ต๋าม ก็บ่เป๋นอุปสรรค ยอมสละทรัพย์ภายนอกเปื้อจะได้ทรัพย์ภายใน ทำหื้อโจ๋รเกิดความเลื่อมใส แต่โจ๋รบ่าเดี่ยวนี้จะไปลื่นเน่อญาติโยม มันเอาแต๊นะ ในวัดก็เอา ถังแก๊สก็เอา ญาติโยมนะ ออกข่าวตะวาวันซืน วัดในเขตอำเภอป่าซางนี่ โจ๋รขโมยเข้ามาในวัด ก็ได้สตางค์ไป 300 ป๋าย ได้โทรศัพท์ แล้วก็เอาเต๋าแก๊สไป ศรัทธาญาติโยม โจ๋รบ่าเดี่ยวนี้ไว้ใจ๋บ่ได้ บางทีเนี่ยญาติโยมเฮาตังหลายก็ล่อแหลมเนาะ บางทีประมาทเลินเล่อ ยิ่งยุคบ่าเดี่ยวเนี่ย ทองมันมีก้านัก บางทีคนตี้นั่งข้างเฮาหั้นกา นั่งใก้เฮา มันก็จ้องอยู่หั้น เผลอเมื่อใดปั๊บ สมมุติว่าเฮาใส่ไปในงานนักๆ คนหลายๆ มันตึ๊ดเฮาแล้วล่นไป ล่นไปแล้วเฮาจะเอาตันก่อ เอ้ย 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 อยู่หั้นเฮาก็บ่ฮู้หยัง เจ็บตั๋วบ่ปอ บ่าเดี่ยวนี้นะ ญาติโยมนะ จะไปนับได้นับใส่ไปเน่อ คำนี่นะ ก้าเป๋น 30,000 แล้วมันล่อใจ๋เขากา แล้วไปเดือดร้อนฮ้อนหา แล้วก็เฮาจะไปลื่นเขา เนี่ย ญาติโยม อันนี้บางทีประดับแล้วก็ทำหื้อเฮาเป๋นตุ๊กข์ ต้องระแวง ต้องกั๋ว ฉะนั้นญาติโยม เอาศีลธรรมกรรมฐานมาประดับตั๋วเองจะดีกว่า หอมไก๋ แล้วก็แจ่มใสตวย ฉะนั้นก๋านหื้อโอกาสกับตั๋วเก่า โอกาสในก๋านทำความดี อันเนี้ยดีตี้สุด เฮาจะรอคอยพร้อมทุกอย่างนี่มันเป๋นไปบ่ได้ เพราะความพร้อมต่างๆ ในโลกนี้มันบ่มี เพราะโลกนี้มันพร่องตลอด แม้แต่เฮาต้องสร้างความพร้อมขึ้นมากา เฮาเป๋นผู้ตี้จะมาสร้างบุญสร้างบารมี ต้องพร้อมเสมอในก๋านตี้จะทำความดี ตื่นเจ๊าขึ้นมาพร้อม ไหว้พระสวดมนต์พร้อม ฟังธรรมพร้อม เพราะเฮาเกิดมาเปื้อสร้างความดี ก๋านทำมาหากิ๋นนั้นเฮาก็ทำไป มีทรัพย์สินหล่อเลี้ยงชีวิตครอบครัวก็ทำไป แต่เป้าหมายสูงสุดของก๋านได้เกิดเป๋นมนุษย์ นั่นคือก๋านสร้างบุญสร้างกุศล เปื้อจะยกจิตตั๋วเองได้ขจัดกิเลสอาสวะหื้อหมดไป หื้อสละความวิตกกังวลใจ๋ต่างๆ ออกไปหื้อหมด ญาติโยม หื้อจิตใจ๋ของเฮาแจ่มใสเบิกบาน แล้วเฮาก็นึก เฮาก็มีตี้เปิ้ง ได้เข้าเถิงสรณะอันประเสริฐอันสูงสุด ในยามตี้เฮามีตุ๊กข์ ญาติโยม เฮาก็มีตี้เปิ้ง มีตี้อุ่นใจ๋ เมื่อเฮามีสุขก็เพิ่มเติมขึ้นไป จ๋นกระทั่งเข้าเถิงวิมุตติสุข สุขตี้เกิดจากก๋านหลุดป๊น ต๋อนนี้หื้อสละเรื่องทุกอย่างออกจากใจ๋ไปก่อน ทำใจ๋หื้อเบาสบาย ทำใจ๋หื้อใสสะอาด อย่าได้มัวเมาประมาท ตางของก๋านปฏิบัติ คือตางสายก๋างนี้เป๋นตางสายเอก เปื้อความบริสุทธิ์ของบรรดาเหล่าสัตว์ตังหลาย เปื้อจะล่วงความโศก ปริเทวะ ความร่ำไรรำพัน ความไม่สบายกาย ความไม่สบายใจ๋ ทุกสิ่งอย่างล้วนแล้วแต่เป๋นตุ๊กข์ มนุษย์เฮากู้จาติกู้ศาสนา ล้วนผาถนาความสุขกั๋นทั้งนั้น แต่บ่มีใผฮู้ว่าจะเข้าเถิงได้อย่างใด จ๋นพระสัมมาสัมพุทธเจ้าพระองค์ได้ค้นพบว่า วิธีก๋านตี้จะทำหื้อเกิดความสุขนั้น เฮาก็จะต้องเข้าเถิงความสุขจากภายในเหียก่อน คือเฮาต้องกลั่นกรองจิตใจ๋ของเฮาหื้อสะอาดบริสุทธิ์ มีสติก๋ำกับ เมื่อมีสติ สมาธิเกิด สมาธิเกิด เกิดปัญญาตวยกั๋นมา เมื่อเฮาเข้าเถิงแล้ว เฮาก็จะกึ๊ดจะอู้จะทำแต่สิ่งตี้ดี มีจิตตี้เมตต๋าปราณีต่อกั๋น จะมีก๋านแบ่งปั๋นซึ่งกั๋นและกั๋น เมื่อนั้นน่ะความสุขเกิดขึ้น ญาติโยม สรรพสัตว์สรรพสิ่ง ล้วนแล้วแต่มีก๋านเปลี่ยนแปลง อนิจจัง ทุกขัง อนัตตา เกิดขึ้น ตั้งอยู่ แล้วก็ดับไป สลายไปในตี้สุด บ่ว่าคน บ่ว่าสัตว์ สิ่งของ ดินฟ้าอากาศ ฝนตกแล้วมันก็หยุด หยุดแล้วก็ตก แดดออกแล้วก็มี เมื่อวันก็มีเมื่อคืน มีแดดก็มีฝน มีฝนก็มีลม เกิดมาแล้วก็ดับไป ผ่านมาแล้วก็ผ่านไป ทุกสิ่งอย่างนี้อยู่ในสภาพอย่างนี้ ตี้เปิ้นสอนอย่างนี้ก็เปื้อหื้อเฮาบ่มีความไปยึดมั่นถือมั่น เฮาจะได้ฮู้จักละวาง ป่อยหื้อมันป๊น เข้าไปสู่ความเป๋นอนิจจัง ทุกขัง อนัตตาหื้อได้ ญาติโยม นะ ก๋านตี้เฮาหันก๋ายในก๋าย หันก๋ายในก๋ายก็คือว่า เมื่อใจ๋เฮาป่อยวางจากโลกภายนอก ป่อยวางก๋ายภายนอก คือก๋ายตี้มันหยาบ เฮาปิ้นเข้ามาผ่อก๋ายในก๋าย คือก๋ายตังในเฮาเนี่ย นะ เมื่อเฮาหันความบ่เตี้ยง เฮามาหันเอ็นหนังกระดูกตี้ซ้อนเข้าไปเป๋นจั๊นเป๋นจั๊น ในตี้สุดมันก็บ่ใจ้อะหยังตี้เป๋นตั๋วเฮา นะ เฮาปิ้นเข้ามา ญาติโยม เถิงวันหันเอ็น หันม้าม หันตับ หันตับไตไส้พุงของเฮาเองอะ อาหารเก่า อาหารใหม่ตี้มันหมักหมมอยู่ในร่างก๋ายเฮาเนี่ย เจ๊ามาก็ถ่ายเทออกไป ขวายมาก็เอาอันใหม่เข้าใส่แถมเยียะ ทุกสิ่งอย่างนี่ล้วนเปลี่ยนแปลงไป บ่มีอะหยังตี้จะมาจีรังยั่งยืนนะ ศรัทธาญาติโยม อันนี้ท่านผู้ฟังญาติโยม ท่านสาธุชน เฮาก็เพียรตี้จะปฏิบัติกั๋นเหียตั้งแต่บ่าเดี่ยวนี้เนาะ เนาะ เฮานึกเถิง ถ้าเฮาหมั่นนึกเถิงความบ่เตี้ยงเป๋นประจ๋ำ ความบ่จีรังยั่งยืน เฮาก็จะมีสติเตื๋อนตั๋วเอง ในก๋านดำเนินชีวิตด้วยความประมาท เฮาจะมีความขยันหมั่นเพียรในก๋านทำความดี หมั่นเจริญสติปัฏฐาน หันก๋ายในก๋าย เวทนาในเวทนา จิตในจิต ธรรมในธรรม เมื่อเจริญไปเรื่อยๆ จ๋นตี้สุด เฮาก็ปบความละเอียดของใจ๋ เป๋นเป้าหมายของทุกคน ฉะนั้นญาติโยม หื้อหมั่นเข้าเถิง หมั่นปฏิบัติสั่งสมแต่ความดี ตานศีลภาวนา ป้อแม่ศรัทธาญาติโยม ถ้าเป๋นฆราวาสผู้ครองเรือนก็หื้อมีก๋านทำงานตี้ดี สัมมาอาชีวะ บ่ผิดศีลผิดธรรมผิดกฎหมายบ้านเมือง ส่วนก๋านทำงานตางใจ๋ ก็ขอหื้อเฮาศรัทธาญาติโยม มีสติอยู่ตลอดเวลา บ่ว่าจะอยู่ในอิริยาบถใด ยืนเดินนั่งนอน เอาสติมากำกับ แล้วเฮาก็สามารถตี้จะฝึกใจ๋ของเฮาหยุดนิ่ง ทำตั้งแต่วันนี้เป๋นต้นไป หื้อเฮาปฏิบัติกั๋นทุกวันทุกวันสม่ำเสมอ อย่าได้ขาด บ่ว่าเฮาจะมีก๋านมีงานภารกิจหนักมากน้อยเพียงใดก็ต๋าม เฮาก็จะบ่เอาเรื่องภารกิจหมู่นั้นมาเป๋นข้ออ้าง เลื่อนในก๋านปฏิบัติออกไป ทำหื้อเสียโอกาสในก๋านตี้จะเข้าเถิงธรรม ขอหื้อตั้งใจ๋ปฏิบัติทุกวันทุกวันทุกวัน เฮาก็จะได้มีรัตนตรัยเป๋นสรณะเป๋นตี้เปิ้งของเฮา ท่านผู้ฟังญาติโยม พอเวลาแล้ว ต๋อนนี้ก็ตี 3 กับ 40 นาที หลายท่านก็คงจะลุกมาแล้วเนาะ หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้า หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อยเน่อ เอาละญาติโยม ก่อนตี้จะวางสายก็ขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง บ่ว่าจะเป๋นสันป่าตอง เมืองฝาง ในเวียง 104.5 ห้วยตองสัก แล้วก็ 101.75 น่านฟ้าเรดิโอ ก็ขออนุโมทนา ตะวานี้ก็หลายท่านก็ไปงานตี้วัดวังสิงห์คำ งานทำบุญอายุวัฒนมงคลของหลวงป้อพระครูวิสิฐศีลาภรณ์ วัดวังสิงห์คำ ก็หลายท่านก็ได้ปบปะกั๋น มาจากหลายตี้หลายแห่งเนาะ โอ้ ทั่วทุกสารทิศ คนนักคนหลาย อาตมาฉันเพลแล้วก็ปิ๊ก ญาติโยม บ่ได้อยู่ช่วงบ่าย เพราะตังเพก็มีงานมีก๋าน ก็ขออนุโมทนาสาธุ อนุโมทนาบุญร่วมกับท่านพระครูตวย อนุโมทนากับญาติโยม ท่านสาธุชนตังหลายทุกคนตวยเนาะ ปอจะนึกบรรยากาศตะวาได้ก็ สาธุ ท่านผู้ฟังญาติโยมท่านตังหลาย ได้พบหน้าพบต๋าก็บ่ได้อู้กั๋นดี หันก็ยิ้มเข้าใส่เหีย ก็บ่ได้อู้กั๋นดีเนาะ ท่านผู้ฟัง บ่เป๋นหยัง บางท่านตี้ไปบ่ได้ก็เปิดวิทยุฟังอยู่ตี้บ้าน FM 104.50 ฝายหิน กับเครือข่ายคลื่นสีขาวตะวาก็ถ่ายทอดหื้อฟังตลอดทั้งวันเลย ตะวานี้ถ่ายทอดเสียงหื้อญาติโยมได้ยินได้ฟังตลอดทั้งวัน จ๋นจบ จ๋นจบพิธีตะวานี้ แล้วก็วันนี้ก็ตัง 104.50 เปิ้นจะทำก๋านถ่ายทอดเสียง งานตี้วัดบ้านฟ่อน งานทำบุญปิดศพตี้วัดบ้านฟ่อน ครูบาดวงดี ยติโก อายุ 105 ปี๋ ตี้วัดบ้านฟ่อน ก็วันเนี้ยตัง FM 104.50 เปิ้นจะถ่ายทอดเสียง ตั้งแต่เริ่มพิธีจ๋นจบ วันนี้ก็เจิญติดต๋ามมาฟังอนุโมทนาบุญไปตวยกั๋น ก็มีญาติโยมเปิ้นร่วมบุญมานิดหน่อยเนาะ ก็ขออนุญาตได้ประชาสัมพันธ์ ก็ประกาศเมื่อเจ๊าก็ยังแควนหน่อย ถ้าประกาศช่วงขวายบึดก็ยังได้คนจะฟังนักขึ้น เปิ้นจะ อันอย่างใดก็บ่ดี เอาเฉพาะกลุ่มตี้เปิ้นฟังเจ๊าๆ เองนะ ป้อหนานอุดม แม่วรรณา บ้านวังขำป้อม ทำบุญ 100 บาท แม่หม่อนทา แก้วมา แม่จันเดือนใส ตานไว้เป๋นหน้า ก้าอินเทอร์เน็ต 500 บาท แม่เดือนเพ็ญ ทิมวัง บ้านหนองห้า ก้าอินเทอร์เน็ต 500 บาท ป้อไพบูลย์ แม่จรูน ปกปิงเมือง ป่าห้า ตำบลสุเทพ 300 บาท อันนี้แม่กิมลัน แม่กิมลัน ดวงสว่าง บ้านบวกคก ก้าอินเทอร์เน็ตแถม 300 บาท นางเกสร ตาเป็ง ก้าน้ำก้าไฟ 200 บาท แม่ครูอำภา จินา บ้านต้ากาน ตานหื้อแม่วันดี จันตา 100 บาท คุณโยมพัฒนันท์ พิจิตรไพศาล ก้าอินเทอร์เน็ต 1,000 บาท นางณัฐพร คำทิพย์ นางวัลภา นารัตตะ เต้าใดบ่ได้เขียนใบสักกำ ก็บ่เป๋นหยังเนาะ นางสาวพิมพันธ์ อุ่นมา บ้านต้ากาน พร้อมญาติปี้น้องตังหลายทุกคน ร่วมทำบุญ 200 บาท อนุโมทนาสาธุ เอา ต่อไปฮับปอนเนาะ ฮับปอนแล้วก็ก้อยมาวางสาย ก้อยมาวางสายหื้อญาติโยมได้โทรมา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาละ ญาติโยมต้านตังหลาย อยู่ดีมีสุขเหมือนกั๋นกู้คนกู้ต้าน ก็อนุโมทนากับผู้ตี้เปิ้นร่วมบุญมาเนาะ สาธุ เอา ต่อไปก็จะวางสาย หื้อญาติโยมตังหลายได้โทรศัพท์มา ใผจะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามาตี้เบอร์ 0998366322 ตี 3 กับ 47 นาที 0998366322 อ้าว สายแรกเข้ามารับสาย เจริญปอน ครับ ไหว้สาครับ ต้านพระครู อ้าว ป้อน้อยบุญปั๋น ครับผม ป้อน้อยบุญปั๋น ติดต๋าม ฟังหื้อก๋ำลังใจ๋ต้านพระครูอยู่เน่อ ไหว้พระไหว้เจ้าเสร็จเรียบร้อย อ๋อ ไหว้พระตวย ฮับปอนตวย ครับผม 12 12 ปุ้นปะกั๋นแถม สาธุ 12 กันยา ขอบุญวาสนายังพระบ่าเพิ่งเป๋นอย่างเตื้อ ขอได้กราบต้านพระครูสักครั้ง ไปปะกั๋นปุ้น ปะกั๋นปุ้นเนาะ ครับผม กราบไหว้สาครับ ฝนตกก่อป้อน้อย โอ้ ตกตังเมืองฝางนี่ โอนไปหื้อดอยหล่อมันบ่เถิงนะ ไปเถิงตุ๊ ตุ๊ดอย ตุ๊ยองปิ๊กไม้แคบอะ ดอยหัวโทนี่เหียนี่ มันสูงนั่นแหละ มันบ่ใค่ไปอะ โอนไปมันคืนไปแซวๆ ตุ๊ยองว่ะ เดี๋ยววันตี้ 12 แต่คืนนี้ตึกๆ เขามาว่า โอ้ มาแล้วก็ปิ๊กไปปุ้นเหียอี้ เป๋นหยัง ใจ๋เย็นๆ ครับผม โม ทนา ป้อน้อยบุญปั๋น เมืองฝาง 12 กันยาเนาะ ปะกั๋นเมืองฝาง เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า แม่จันติ๊บ ตะวาแม่ไปก่อ ตะวา ว่าบ่ได้ไปสักกำอะเจ้า บ่ได้ไปสักกำ เจ้าเป๋นวูบวับอยู่ วบๆ แวบๆ ไปผูกมาเจ้า อั้นก่ะ เป๋นหยัง โอกาสหน้าก็ไปก็ฟังวิทยุอยู่ก้า เปิ้นถ่ายทอด เจ้า เจ้า ฟังเปิ้นถ่ายทอด เป๋นหยังอะเนาะ เจ้า อยู่ดีมีสุข เจ้า แม่จันทิพย์ เกตการาม เจริญปอน ติดแล้ว กราบไหว้สาเจ้า ท่านพระครู อ้าว แม่วางนาทราย เจ้า ปฏิบัติโดยท่านพระครูอยู่เจ้า ฟังคลื่นไหน แม่วางนาทราย คลื่น 103 คลื่น 103.50 เจ้า 103 นี่พดไปเหอะปุ้นก่อนแต่ เจ้า ชัดเจน ชัดเจนดีบ่ เจ้า คลื่น 104 ก็ได้ยิน 104 ก็ได้ 103 ก็ได้ เจ้า ดีก่ะ เจ้า อนุโมทนาเนอะ เจ้า ไหว้สา สาธุ สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู ว่าจะได้ ตั้งอกตั้งใจ๋ไปฟังธรรมละ โจ๋รนี่มาขนหยังไปก่อน สนสักอย่างนึ่ง ใจ๋จดจ่อแต๊เหรอ เออ มาไล่หยังสักอย่าง ถ้าปิ๊กมาก็ต๋ายแล้วมื้อนี้ ต๋ายอ่ะ ดักอยู่ปากประตู๋หั้นแล้ว เออ โจ๋รก็หันความจริงใจ๋เปิ้น เป๋นห่วงหยังสักอย่างเว้ย ฟังธรรมอย่างเดียวก็เลย เอาสมบัติมาคืนนำ เดี๋ยวผมคืนมาแก้ ขุดอุโมงค์เข้าไปเป๋นตุ๊กข์เป๋นยาก เออ โจ๋รกลับใจ๋ โจ๋รกลับใจ๋ โมทนา พากั๋นไป ผูกไปหมด ชัดเจนนี่นะเจ้า อยู่ดีมีสุข สายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากตางใด จากอำเภอแม่อาย ตำบลต้าตอนเจ้า อ๋อ แม่อายต้าตอน ฟังชัดเจนดีก่อ แม่อายต้าตอน ฟังชัดดีอยู่เจ้า ฟังตลอดทุกวันเนาะ เจ้า ฟังทุกวันเจ้า แต่บ่ได้โทรมาเจ้า ฟังมาเมินละกา ฟังมาปี๋แล้วละเจ้า เออ วันตี้ 12 นี่ว่างก็ไปเนอะ ตี้พระบาทอุดมนะ เจ้า ตี้น้ำบ่อซาวานะ เจ้า เออ วันตี้ 12 กันยาเนอะ เจ้า โมทนา สาธุ สาธุ เจ้า สาธุ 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 อ้าว เจริญปอน จากตางใด อยู่ตี้ไหน จากตางใด ไหว้สาเจ้า อ้าว โทรจากไหน แจ้โฮม แจ้โฮม แม่ฟองว่าจะใด แจ้โฮมฝนตกก่อ อ๋อ มันก็หยัง ฝนซึงเนาะ เจ้า ฝนซึงก๋างวาสาก็ต๋ามฤดูเปิ้น ตกก็ต๋ามหั้นนั้น เปิงดีเหรอ ฝนตกก๋างวาสา ก๋างในนอนในละ ฟังชัดเจนดีก่อ เจ้า ฟังไว้ที อนุโมทนา เจ้า สายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากตางใด โทรจากห้วยม่วง บ้านธิละปูน ห้วยม่วง ฝนตกก่อห้วยม่วงบ้านธิ อ๋อ เมื่อตะคืนนี่ตกเมื่อยามเจ๊าหน่อยนึ่ง เดี๋ยวนี้ มีว่าแล้ว หนัก ขนาด ตอน ตกน้ำมาหนัก โอ้ น้ำนี่ยังเม็ด น้ำเม็ดทะเลอะ เออ ตกมาเนาะฝน ชัดเจนดีก่อ ฟังคลื่นไหน 104 เจ้า 104 แจ๋วดี คลื่นใดก็ฟังได้ 103 ก็ได้ ใสแจ๋วดีก่อ ชัดเจนดีก่อ แจ๋ว ฟังธรรมมานี่ เออ โจ๋รมาสนใจ๋แล้วเนาะ สนเนาะ ฟังธรรมใจ๋จดจ่อ จดจ่อก็ฟังธรรมแล้วเราเดียวแล้วเนาะ เออ โจ๋รหื้อโจ๋รนั้นอายละอายใจ๋ไปเลย โจ๋รละอายใจ๋อะ โจ๋รหลายคนก็ละอายใจ๋นั่นน่ะ เห็นหน้ากั๋น มาฟังธรรมตวยกั๋นหมด เออ เจ้า สาธุ ไหว้สาเจ้า ทีนี้ก็อุปมาได้ อย่างเฮาฟังวิทยุเมื่อเจ๊า เฮาก็จะไปหื้ออารมณ์ต่างๆ มาฉุดใจ๋เฮาออก ก็เหมือนโจ๋รมาปล้น กิเลสเหมือนโจ๋ร ตี้มาฉุดใจ๋เฮาไป กึ๊ดไปตางนั้นตางนี้ ถ้าเฮามั่นคง เฮาก็ชนะ อันนี้อุปมาเนาะ ทรัพย์สมบัตินั้นคืออริยทรัพย์ คือธรรมะอันประเสริฐ อย่างเฮาตังหลายฟังธรรมเมื่อเจ๊าเนี่ย เฮาก็จดจ่ออยู่กับก๋านฟัง เฮาบ่ต้องไปกึ๊ดอะหยังแล้ว จะไปหื้อโจ๋รมันมาเอาใจ๋เฮาไป กิเลสตังหลายเนี่ย บางทีมันปื๊ดไปปื๊นสุดปู้นฮะ ลอดเข้ามุ้งลวดปู้นน่ะ หมู่กิเลสนี่ เข้าไปทะลุแผวในแผวเบา เฮาจะไปหื้อโจ๋รมันเอาใจ๋เฮาไปตางอื่น เนี่ย เฮาต้องตั้งมั่นอยู่ในธรรม มีสติตั้งมั่น เจริญปอน เจ้า ข้าพเจ้าเจ้า